သာသနာတော်နှစ်2555ခုနှစ်ပောစာခကရစ်1383ခုနှစ်ဒီဘုရဲလာစံတည်းရဲ့2021ခုနှစ်ဇန်နဝါရီလ28ရက်ရန်ကုန်တိုင်းဒေသကြီးစံကြောင်းမြို့နယ်မုံလဆောင်ကုန်းတောင်ရက်ွက်ကျွန်းတော်လံသမိတ်တော်ရေဒုက္ခိတာရမတော်ညာနာစာရိညာသီလရှင်စံတင်၌အတွင်ရှိဓမ္မသဘင်ခန္ဓာစေခြင်းပါပြုလို့အပ်သည့်ဓမ္မသဘင်၌အနန္တ၅ပါးမိဘဆွေမျိုးများနှင့်ဥတည်ဆိုးလို့အားယေရှု၏မင်္ဂလာတောင်ညွတ်မြို့နယ်မင်္ဂလာစေတော်လာခင်မိသားစုကိုကျော်သည်ဆေးဆိုင်စံကြောင်းမြို့နယ်အမှတ်92မှတ်ကြီးကြီးလမ်းလေသာသနာ့ဒါရကဥတုတ်ကြီးအာယေစု၏တော်တန်းရွှေတမိမဝင်းဝင်းရွှေပတ်တန်းတန်းတင်ပလဲဖနတ်ဆိုင်အနောက်ဘီယုံဘုကျုပ်စင်အမတ်48ဇေယဒုက္ခလမ်းနေဥတန်းနိုင်တော်တန်းတန်းဆင့်မိသားစုတို့၏အမတ္တဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်အာနာပါနသတိတုတ်အနှစ်ချုပ်အပိုင်းလေးတရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှေဖုံးတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုပြုကာတိကျဖွဲ့ဆောင်အပ်သောဝန္ဒနာပနာမအာတိတဂါထာဝေယေစုပူဇော်ခြင်းဖြင့်စတင်ညာရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရောတောတိဒုကရာနိခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတတတယောနာထောဝိနိယညာစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထဉာဏ်ချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂေါတိဟိပိဂရေကဘာအေအတွက်အသင်္ချာတို့ဖြင့်တော်လဲအပေမယံရေအတွက်တိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်္ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးကအတိဒုက္ခရာနိဥ္စာသက်ချေလက်အင်ကမေတ္တာကြီးမသမိတာနှင့်တထာဇနီဆွန်ရင်းကြီးဟုကျက်သီထဝဲငါးသက်အစုအလွန်ခဲရင်တော်မူရောကိုကရုဏတော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မခြင်းသို့ကတော်ဘဝဒါနံချိန်ခံများစွာရောက်တော်မူကြရရှာလေပြီမဟာကရုဏိကတ္တတ္တဝါများယင်ဝေသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောကာသနာထသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားဓမ္မောယုတိပြောင်းပြော့မံကိုလျော်၍ကရောယောကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မဲ့သည်ဖြစ်ပါစေတည်အာနာပါနတတိတုအနှစ်ချုပ်ပထမစတုကအာနာပါနကမ္မထံကိုစတင်အထုတ်ဖို့ရအတွက်မြတ်စွာဘုရားအစဉ်အဆက်ရှေးဥစွာတတိဒုတိယကြတော့ပညာတတိယကြတော့ဝီရိယစတုထကြတော့သမာဓိလို့ဆိုတဲ့ဒီတရားကိုယ်တွေသဘာဝတရားတွေမိမိတို့တဏ္ဍာမှာဖြစ်ပေါ်လာတဲ့အခါအယုန်နမိတ်တွေပေါ်လာပြီးတဲ့နောက်ပထမဇန်ဒုတိယဇန်တတိယဇန်သုတ်ထဇန်လို့ဆိုရယ်ဇန်တွေကိုအစစ်စစ်ရသွားတယ်အဲဒီဇန်အစစ်စစ်ရသွားတာကိုပဲထပ်ပနာလို့ခေါ်တယ်ဖုတနာထပ်ပနာ
tire nia lima. Ayo saitana ni sikliha. Tire nia lima. Ayo namaipong. Nyei bida dwavi. Hoho diri mishwira u yatta dwavi. Doktila solora. Eri tapana gove apana lo le tona. Apana sura tet tenka. Siku ayo ne tet halaida. Hoho diri madwaro. Tet hare ayo nebo mawe. Nyei dwara. Tao tamadhi lu biora. Erelu tamadhi se liya. Pshin di mawe tata pshin. Nyei dwara sura dilura ma aume li ne. Siku liya nyei biro. Pshin pshin mishi ulu diluma aume li ne. ဖြစ်တယ်လားဖြစ်လာတဲ့များဒီအာယုံပေါ်မှာပဲဖြစ်တယ်ပြတ်သွားတော့လေဒီအာယုံပေါ်မှာပဲဖြစ်တယ်နောက်ထပ်ပြန်ဖြစ်တော့လေဒီအာယုံပေါ်မှာပဲဖြစ်တယ်ပြတ်တော့လေဒီပေါ်မှာပဲဒီစိတ်ကလေးကဖြစ်လိုက်ပြတ်လိုက်ဒီတခြားအာယုံကိုရွှေ့ပြီးဖြစ်ပြိုက်နေတာမဟုတ်ဘူးဒီအာယုံနမိတ်တစ်ခုတည်းပေါ်မှာဖြစ်ပြီးပြတ်နေတာလို့ဒီလိုဆိုလိုတာနော်အဲ့ဒီအာယုံလေးပေါ်မှာစိတ်ကလေးကထက
Cookies are at your boss, almost stop out her light. Ayo niyo shabbiyo, wondering about who ayo be like the ayo be like it. Say clear, came in your own, one day say you, ayo the good ever my yet damn light, boss low beat her. Boss low like the gajero, and the jay may chip shit, the halibo mama tap tap shit. The cha ayo, maduaro, masuido, maku piano, no summer. Edelu yawla visure gajaroma, aloa rosa, tan lekana. Edelu yawni de chini de ku. Sonoraro, dan sanguins anidi, so di ayoma mamesegli nyeni. Edo di ayo net, sebi, sakanto anime, so in tamari vipsim, and yamachilla. Yamshibuya, dread the wawa with people do. Dara, nye oni and lotara, siku yet dan beatara vashini. Jinya yet lungam about. Tajamolo, eri yet dan beatare. Siku, susi, nine, swan adaku, you be there, kaja. Eri ayongani, now soa, with the draw look, so qualite. Dago vesangatare, look yo. Eri ayonet. Selle menido bene, so qualite. So qualite beer, eight young up chip on it, chini yayaku, bian lambido, singing don't that laugh. Pari chini da valets, bian beer don't that. Bian bian don't that day come, a champion asian to, penacu tweet, waters, don't go tweet, padweet or so. Tully winly let tweet. Tully winly lee, tea upset, body sere kaya only tweet. Kaya only tweet. Now, Tully Willie Lee will piss it at the sick Lee on the tattoo. Don't go to it. Eddie, don't go to it. Tully Willie, a bong will let it. Tully Willie, I let suit her. Tell them yet, win them yet. Tully Willie, a chain James in it. Tully Willie, yea. To Tully Willie, yea, dia, Krasa, Kayalus, Kanda. Now, be this to their sake. Eddie Tongu Tabi to tweet. Oh, Tabi de Kaja. Jambiro singing dona like de Kereza Kayane. Tully Winley Sura. Tully Winley Sura. Sazorungaro. Tully Winley Lee. Are you the make leave? Tully Winley Ligan is simple video chillare. Bale lonely low, pretty lonely low, domo. Migo dang lelo, domo, a lindang lelo. Ten de ayon de maiboma, siku yatan tara. So qua lide kajaro. Eri ayon a pioque davido. Pa bola also. Tully winly, wawa bola re. Tully winly ha. Tuji de depsitamo, kaya boma, mipi dojo, kaya sura bola re. Deca say sura. Tise li bola, tongu. Eri tongu dua. Tadi tamila. Tan lekana, tabawari, madalaido, tully willy lega, lo shani de, wayota pesura, lo shamu, the wallio to tila, taliga, lo shani de, the water kuba lalo. The gadi lo shamu sure, wayota sure, di tully willy lea, mia,
Channe yodiyari mishive tumapshifu. Channe yodiyari ye apangu tu senza biro chidara. Bori lu sure kaya ure tui lamya. Ero tali wili ye bori sure kresa kaya ye. Tinekuwa yodiyari. Pama tida in swamishifu. Ligale tugu tu tida maho. Ah, wintra nira lu liga mdi. No li wintra ya. Kresa kaya ne sasa nire bori jia ne. Lili wintra nira wala asura mdi. Tida ga duga di nira. Sika ga tida. Rakubaku. Penga di nira le asura hu. Didi chaja senza chi. Senza chi ne kama. Aku tiya na yeme nene ayum yu chila. Atani ga na u la tai nira. ลาไตนี่แหละค่ะนาก็อตันโกตีตะลาโดมโหอตันก็ไปตีตะลาหรือชื่ออะไรอตันก็นาไตนี่นะนาก็เลยไม่ตีอูอตันก็เลยไม่ตีตีนี่นะก็อติสิทธิ์เคลียอตินี่อตันสรเอาตีนะสิทธิ์เออตบาวะเตยาจิไม่ตีรู้สรเอออัตตะปัตตะตาเยกระสะกายะเยอายุโกไม่ตีตะหรือตรุโกยุติยาหรือขอนะอายุโกไม่ยะอยู่ตะหรือยุติยา อดีตสิ่งนี้จ้ะเนาะอายุโกย้ายอยู่ตะเนี่ยนันทยาอ๋อจี้ไล่ได้อาการจ้ะเนาะทั่วเลวินลีลีเนี่ยปัตตะพี่တော့ဖြစ်နေတယ်သဘာဝတရားသုံးခုကိုယ်ကိုယ်ပြပြကြီးသိလိုက်တယ်ทั่วเลวินลีลีရေကိုကာယရေဒါကယုတ်တရားသိနေတယ်อดีตสิ่งนี้อ่ะนันทยาလို့ဆိုอ๋อยုံเนี่ยนั่นดีดีนမျိုးတွေပဲရှိတာပါလားလို့อ๋อသိလားရှင်းရှင်းပြပြကြီးမြင်လားမှတ်လားနိုင် เอ้อกูตันเลขนาลูกกองๆนี่มัดไหนล่ะกองๆนี่มัดเด้อสรว่าตู้เนี่ยตะวาวะโอ้มัดไหนล่ะอนุโมสุรุษิญลงใหญ่นี่ล่ะเนี่ยลงนี่ล่ะบาเนี่ยลงนี่แล้วสงาชูนี่ดิงาไอ้นี่ดิงากรรมฐานถ่ายนี่ดิเนี่ยดิโลดิผิดเนี่ยงาปาพี่แล้วลงนี่บดุกาชูราลงบดุกาตีราลงบดุกาบารงสรว่าไม่ตีတော့เว้ยเนี่ยอกลงท่าเนาะ เออลูกเว้ยกวยๆเปียๆไม่ตีรู้สิลงน่ะล่ะตะคู่เด้ลูกผิดเลยเอริมาตันลักษณะตะคู่สิอเตสิทธิ์มัดตาไล่ได้อาการจ้ะอ๋อดีตรงမျိုးเด้ก็ทั่วเลวนลีเนี่ยกระสะกายะก็ยุติยาสิทธิ์ก็นันทยาลูกทีโลยุคเนี่ยน่ะควัจฉะตะมัดไหนน่ะนามรูปวังวุฒานะเนาะนันเนี่ยยุคก็อนาไลซ์ลง เอริฮาก็เว้ยนามรูปปริสิทธิ์ญาณรู้เลยขอได้อนาลิติกัล knowledge of mind and matter อนาลิติกัล knowledge analyze หลุดยุคเนี่ยนานเนี่ยไม่ดูตบาวะကိုစဉ်းစားလိုက်တဲ့အခါမတူยุคကအာယုံကိုမသိဘူးနာန်ကအာယုံကိုသိတယ်ဟောဒီနှစ်ခုဟာသူတို့ရဲ့ကွဲပြားခြားနားတဲ့တဘာဝလက္ခဏာတွေပဲပေါ့ยุคကအာယုံကိုမယူနိုင်ဘူးနန္တရားကအာယုံကိုယူနိုင်တယ် ဒါကယုတ်ဒါကနန်းလို့ကွဲကွဲပြားပြားသိလိုက်တဲ့အချိန်ဒီအသိဉာဏ်လေးကိုပဲနာမရူပပြိစေတဉာဏ်အနာလတိကယ် knowledge of mind and matter လို့ဒီလိုပြောတာအဲ့ဒါဝိပဿနာကိုအခြေစလိုက်တဲ့သဘောလေးပဲပေါ့နာလက္ခဏာဆိုတာလေးအဓိယာစမှတ်တာအဲ့ဒီအချိန်ပိုင်းလေးကိုပဲညာတပြညာလို့ခေါ်တာသိစေရအာယုံကိုသိလာပြီညာတ ติดติดไปได้เตียะฤทธิ์ปริญญาปัญชาติละฤทธิ์ตวาวะเตียะตะคูคือรู้สรุปแล้วไอ้เนี่ยนี่ตะคาที่ทั่วเลวนลีเลียบ่าจ้องผิดตาตรงนู้นอาจารย์เตียะก็สร้างจีเนี่ยก็สิทธิ์หาอาจารย์เตียะตะคูเว้ยสิทธิ์หาอาจารย์เตียะตะคูอุปมาแม้สร้างไล่ได้อาการจ้ะเนาะเนาะที่โผโทได้ปกุฤทธิ์ ဖို့ထိုးတဲ့ပုံကိုယ်ပဲဖြစ်ဖြစ်ပဘဲသမားဖြစ်ဖြစ်ဖို့ဆွဲတာရှိတယ်လေအဲခုခေတ်တော့လဲစက်တွေနဲ့လုံနေတော့ဒီဖို့တွေလဲတွေ့ချင်မှတွေ့ဖို့ပါပေါ့ဖို့ဆွဲတဲ့ပုံကိုယ်တွေကြတော့ပါတော့ဆိုဖားဖို့လို့ခေါ်တယ်အဲ့ဒီဖားဖို့ကတခုနော်လေမှုတ်တယ်ဖားဖို့ရဲ့နောက်ပြီးတော့ဆွဲဆွဲတဲ့ပုံကိုယ်ရဲ့နော်ဆွမ်းလုံးလာဝီရိယအားပြုတ်ပြီးတော့ဆွဲတာနောက်တစ်ခါထွက
lui lâu la uri aye, trella re li yên. Ere lu tomu tung ta quella. Erima,
Pavo ne lona uriyahu chambu bino. Ti lele ha shu shu ne poni da mola. Ti lele twani da ha. Pavo ne swere luye swa. Pavo uji le mitrapu. Swere luji le mitrapu. Naku pama twada. Ti le mora sangyo ne sang o sang di le le. Tungu pama kama sang dan twada swere. Te bebe turu be. Sangyo ye sangyo ye ti le le ye. Tungu pama be swere. Taya re tang yu zong twada. Era lewe, akuri ma lewe, no, say ne, kreza kaya o chambu piyo, hori twali wali ha, pshani ra lu. Bidu wari ya o, senjin senza la nai ne. Era lu, a chambu senjin la nai ne, senjin nai la ra gove, senjin nai na gove, kiseya prekhaare, a chambu nyane, paim rai nai nai, yayu nai nai depo. Chango kainpya nai dwa bhiko, dilo salura. Pray kaha sa, chango tenpai lai da. Tenpai de sa, chango nyane ti ra ho piyora. Era ho pisya pray kaha nyan lo kore. Chango diya ho sa, kona runga tabawa diya ho ta ti ra, chango mdi diyo. Chango va ti lai de kha jaro, pisya pray kaha, knowledge of causality lo kore. Era lo, Namaru Babri Siranya, Shonen Nale Kwebja Dware, Toyonan Nakua Bajam Chindire Sure, Jandiao Le Tilai De Sure Kajaro. Tibogo ye, Nyada Prenya Bai, Tidin Tilai Tari, to Pipi So on Tilai De, Need Hamu Yapa. Ka, we badana ye, Chiga. Tiasa, we badanasa. Ti Chain Lima, Chita Chetasa, Mamian Liu. Chitika Messiah, Udiasa, we rather not know these for him. Eh, Aguleveri Konaga, Aravananda Dine Yashi Tare, Sanigani, now so like a Kaja, Ti Ayo Domu Tatui, Eri Ayo Domu, Yonan and Equebi or Ti Dware, Jaudia was singing nine novices, Navaruva Brisiranya Yadware, Bissia Brigan Yad. Namaruva Brazil and Yan Yalaitan and Pajadaroso. Eri Nane Yoku, a man like Chendi Vime, Sinjere a man look de Lupiora, Tati without the yid. Now, we don't remember Namarubana Yata what Tatanan, Tati without the yid. Tati without the Sura Lady Nyang of Yora, eh? Namaruva Brazil and Yan Sura Nyang of Yora. Tati without the Sura Nyang of Yora. Tayamu. Nama rupa nane yodogu yathawa dhatana Teke pshinite amandai mienje ha dhethi vidauti Sinje dware amien Amien Tinyan amien di bhagu sinje Mahayuende ngasure atinyiv Phe shempya laite Shempya laite Wash away bo Switch off laite Mishiro Ta didaku alin Pola rana dajaya ne amau ngap jauh doa ulah. Nama apa yang jauh mesolusin? Dah mitong lain lu lain doa lain lu dah luar dira. Eri lain apa balut harun so amau ngu simpel lagi apa ni? Amau ngu simpel lagi. Aku lewe amian dek aku simpel lagi. Negeri orang ngalu miane ngahalu miane de amian dek aku. Xiongnan nan nabi udah surau mian lagi dah ne dajaya ne. Kena maya ne amian dek aku simp doa ulah. Takaya dethiku, dadinga apsi pheishap laita. Dadinga sura, di amyen lika, takaya dethiku phe laita. Dilo sonura. Adalu pheishap laita. Di nyan pore kai, takaya dethiya, chok chakwa. Dethi vidau di lupyo. Onoraka bisya prika, chaundiyaku, paimainen en di vishwino. Bhabhya dhansu, kinkha vidarana vidau di. Kinkha vidarana vidau di sura. Kinkha sura, tandaya. Pajam Chindi Mamadiu, Yonam Chedave, Tavara Vyaga, Panzen Lolo, Paga, Loda Lolo, Ne, Jong Asim, Mam Hotari, Ne, Dui Vido, No, Doja Vero Babshi Malolo, Vero Babshi Malolo, Ne, Jong Asim, Mangu, Madide, Kajaro, Mabo Aru, Apshi Kedala, Akuyo, Chindida, Hogela, Nau Yong, Apshi, Umala, Surari, Ne, Dui Lai Lushin, Kauni, Mashuk Tuiwa, Edo, Wisigay Sado Kore, Shuk Tuiwa. But we are Ludo Shokima Shoma, doing Shoke, Kilo Solura, no? Do we like Hane? Shokwa. Tamu, we see Nanta Kesa, we see Kesa.
We see that, Sinyin Sinza Dweekho Jilai Mesoyin, Kisa, Pemandware, Pemand Madidi, Jaja. Ah, now what she omala, do it, Kongshu Dwa. Mapsito Ula, do it like Kongshu Dwa. Pablo Shokwa, Mamadido. Eri Kongshu Dwarari, Pyokware, Dari Upsacho Dwanami. Pelu Psacho Dwararu, Jongshi in Pimave, Jongshi in Mapsipus and Nale Dwa. Pablo Rosso, a Jongmian now. So, as a dear Lenley of Love Jaman, ah, Lenley, Michi, the Mia Lenimabe. We come to him Len of Tabe. There's a me Lani, the Mia, a Mau Michu, a Len Lamabe. Oh, a Johnny to Sinyan Sinsan Nine Dore. Elu Sinyan Dinzado and I know, Sumption Nine Dore at the Bow. Genka Witterna. Tanayari with your Loa Dwanine, Sinjay Mulu, Piluviora. Me and the Coot, Talin Yang of Yora. Talin Yang of Yora. Penyang of Yora, so Pisa Prekanya. Erinyan Naku, Yada Prenya, look, Prenya, don't you need Quene Kajana, Yora. Metama Shema, Yada Prenya. Yada Prenya Vaima, the Bawa diari, a Kuven Lekanari, tea, the Bawa Lekana, tea, look corn. And is a Roka Suraga, Aminya Lekana, look corn. Amya Sine Lekana, Daga, Kuven Lekana. เออเรื่องลูกตีปีเนี่ยน้องมาดัดตั้งเลขาหน้าพิเศษปงเนี่ยเจ้าพี่นะเนาะตั้งเลขาหน้าเนี่ยเออเรื่องนี้วิโรจะเส้นเด็ดละอันนี้ยังสุดละจะเส้นยี่จะเส้นเด็ดละสับปีเลวินด้วยมาเลยขยี้ยาเลวินเส้นเสาเองหัวหน้ายาวอินเตอร์มิวด้วยมาหัวเชี่ยยาวอินเตอร์มิวด้วยมาเชี่ยยาวยันเดียนน้องด้วยอุกอดาเวนิมาปงเส้นเสาเส้นเสาเดชะเส้นลูก สมมุติว่าเนี่ยดาลีเนี่ยเรียนจีนนั่นนี่ดูสิดาวไปเปลี่ยนด้วยนี่มาไปบอกอ๋อสรุปเลยสรุปเลยเด็กขาดจ้าดูภาพเช่นนั้นส่วนตุ้ยชุดนี้เด็กคนอาวุโสอาตตาปัตตาอารุกระซักกายาลุสเวทีทะเลทะเลวันนี้ที่อายุขนาดจีดูเสียสุสุราลีเดีย ไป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 พี่ปีเดียวเปลี่ยนกว่าตัวละพี่ปีเราเปลี่ยนกว่าตัวละยัดดีนี่เราไม่ใช่หูพี่ลาไล่เปลี่ยนกว่าตัวละพี่ลาไล่เปลี่ยนกว่าตัวละหูดว่าอาบ่าวอาจารย์ได้ใส่ลูกปอลาวีเราเนี่ยมาเปลี่ยนกว่าสาวนั่นเลยเว้ยน้าท้องจีจะเช็ดดีเลยจะเช็ดถอยเปลี่ยนกว่าพี่ปีเราเสียละเสียว่าไม่ใช่หูแล้วก็จะเช็ดดีอันต่างไม่ถอยได้เราจะเช็ดดีอันเราจะต่างถอยได้เราจะเช็ดดีอันจะต่างถอยได้เออเรื่อง ดีใจดีใจดีใจอันนี้ทวนนี่ละทวนเดออันนี้อ่ะเด็กคนนี้เด็กคนทำมีละไม่เปล่านี่ละอันใดอ่ะเด็กคนอยากเปล่านี่ตัวตัวอันนี้ดีใจขนาดเราอันนี้จะเลือกทวนนี่เลยดูกันเถอะนะภายในอุโมงค์ดูร้องสูงมีใจเลยกันมีรู้เอ็งเห็นว่ากะลีรีสอดลุยยังไล่ไม่สนุกเช่นมีวัยนี้ลุยที่อันนั้นเลยตัวตัวเด็กแก่เรามีวัยนี้มั่วฟูยังรู้อันจีเรามีวัยนี้ลุยเช่นนี้ละที่ตัวบอก ยศิเลเลตัวอะไรเจ้าเอ้คุณเลยชุดยานี่นั่นเดียร์เลยฮะชิลลาบีเรนเอามาเปียตัวเปียตัวอะไรไปนี่เรียไปนี่เรียไปนี่เรียเนียนนาวีสนุกสิพากูเนียนนารงสออันนี้สาวเนียนหกตัวอาบ่าวชิลลาบีเรนเอามามาชิโรนาปอลาไลเจ้าเป็นตัวอะไรปอลาไลเจ้าเป็นตัวอะไรปอลาไลเจ้าเป็นตัวอะไรสุดเลยอันนี้ชาเด็กคือตัดที่บูมีละ มาตามมีละเอ้าวิบัตินั้นยันเนี่ยไหมวิบัตินาลุขอเรื่องเสนอยู่แล้วเดี๋ยวสรุปเสนยันต้องได้ไหนล่ะพี่มูพี่มูรีวะเสนยันต้องได้ไหนพี่บีพี่ตัวอะไรตัวบริวว่าตัวโตล่ะไหนเอริตัวโตมูรีวะอาการอ่อนลงสูงอยู่ตามมาตานั้นยันเนี่ยเชื่อว่าเด็กกาเลดีลูกเชื่อลาลาเวพี่บีพี่ตัวลาลาเวน้องนักกาเลดีลูกเนื้อมาเวพี่สุบังมาเลคู่ดีได้เช่นนี้เลยจ้ะ อันใดก็เลยชูโลยาเลยอันนั้นก็เลยชูโลยาเลยปิสุปังก็เลยชูโลยาเนาะเอเดชัวร์เราเบียวเลยวิปัสสนาชูเลยสัวปิสุปังสัสสะปิสุปังสัสสะเนี่ยเบียวนี่จ้าเนาะค่อยเบียวบูโรเต็นนะเบียวค่อยเบียวอ่ะไปดูค่อยเบียวปุริยาญาณยาวเนาะปิสุปังสัสสะมันสี่ใบมาเราปิสุปังมาหกเดียวอันใดเลยชูโลยาอันใดมาชูกองหกชูกองเนี่ย อันนั้นก็ไม่ใช่ของพระสุเอออายุอะไรสร้างอะไรที่ตัวเองเรื่องสุนัตตามาเด็กกับพระสุมันแค่เนี่ยตัวเองคือชิมาอ๋อเส้นอะไร
Mania say di mishiro wala, mania yodi mishiro wala. Na kuwa. Ni yi, ni kama to try in jila yiri sida. Kuna ngaji ni re yiri mishiro uda, nao yiri. Oh, niemala ula. Erelu niemala de lu, koko kule. Kuna runga yodi mishiro u. Aku yodi ya, de lani ra wala sure, the body ya. Contemplation bo. Senya senza nebu. Daha. ปิสุปันสัสสะเมมุยะด้วยเอ็นอายัตเอ็นอาติยะဖြစ်လာနိုင်တယ်ပေါ့ဒါကြောင့်တမသနာညာအခန်းကိုပြတဲ့အခါမှာအတိတ်ကိုလည်းရှုတယ်အနာဂတ်ကိုလည်းရှုတယ်ပြစ္ဆပံကိုလည်းရှုတယ်ဘာဝတရားတွေကိုဆင်ញင်စေသူ့အစင်းနဲ့သူ့သွားတာเนาะစာစာချင်းပြစ္ဆပံရှုလို့ဒီလိုပြောလို့မရဘူးအစင်းစင်သွားရတယ်အဲ့တော့အစင်းစင်သွားတာအခုကြည့်တမသနာညာနာကြတော့ဆင်ញင်သုံးတတ်တယ် ပြောတာတော့ဘလောက်ရောဆင်ញင်မှုပြောတာတော့ဆိုအယွယ်နဲ့တောင်ဆင်ញင်လို့ရမနေ့ပိုင်းကယုတ်ဒီနေ့လည်ပိုင်းမရှိဘူးနေ့လည်ပိုင်းကယုတ်ဒီညနေပိုင်းမပါဘူးဟာနေ့ပိုင်းကယုတ်ဒီညပိုင်းမပါတော့ရှိသေးလားကိုပြောခဲ့တဲ့အတန်တွေပြောက်နေတာကိုယ်ဆင်ញင်စဉ်းစားကြည့်ဟုတ်တယ်မနေ့တုန်းကပြောခဲ့တဲ့အတန်တွေခုရှိသေးလားမရှိဘူး ပဲရပဲဖြစ်ဖြစ်တခဏလေးအတွင်းမှာအကုန်လုံးကြော့ဖြတ်လာခဲ့ကြတာအကြည့်ပဲကောအဲ့ဒီကြော့ဖြတ်နေတယ်လို့ဘုန်းကြီးတို့တို့ရဲ့ခန္ဓာမှာရှိနေတဲ့ယုတ်ဒီနန္နေရတယ်ဒီတိုင်းပဲသွားနေတာထာဝရရွေရှားနေတဲ့အရာကြီးတာဖြစ်တယ်အဲ့ဘတ်ချိန်အမြဲတမ်းပြောင်းလဲနေတယ်လို့ဒီလိုဆိုလိုတာခန္ဓာလေးမှာတော့မရက်ဘူးအမြဲတမ်းပြောင်းနေတယ်ဆိုတဲ့သဘောလေးပတ်တိုက်ပေးရ ปฏิไปมาอลิ้นหยอดอติญญาเปียงๆน่ะถ้าปฏิไปนี่เลยลูกขอสร้างนี่แหละปฏิไปดิโลว่าไม่สร้างได้เนี่ยบลอลบิ่แล้วอติญญาเปียงแล้วเลยโหชี้ตรงอ่ะมันจี้จินเลยสมมุติชี้หมู่วัยนี้ชี้ยาวัยนี้ป่วยเว้ยเนี่ยป่วยปุ๊ดลีๆเปียงลีๆเนาะญัศิโกญญาลีอ่ะเทนๆช้าๆปอลีๆ ခုခေတ်တော့ပုစရာမလို့ဘောပရာမန်နေပေါ်နေတော့အသာလေးဝယ်ပြီးဆက်ထောင်ထားလိုက်လင်းချင်းတာပဲเนาะပုစရာမလို့ရှင်းတော့ကတော့ခြေမုံဆိုတာပွက်ပွက်တဲ့အခါမှာပွက်လေးပြောင်းလေးပွက်လေးပြောင်းအဲ့ဒါမျိုးလို့ပဲအတိညာစဉ္ဉ္စဉ္စားခြင်းဖြင့်အာယုန်နဲ့စိတ်နဲ့ပုတ်ပေးတဲ့အခါကျတော့ဘာတွေဖြစ်လို့ဆိုညာနေဖြစ်လာအဲ့ဒါကိုသမသနာညာလို့ခေါ်တာဒါလည်းတန်လက္ခဏာအဲ့တော့သမသနာညာကျတော့ဘာထူး
ยูนันเนี่ยฮะมันมีเอวาลาสุดเลยอดีตคือทัดโดนละเนาะอดีตคือทัดโดนละเอ็นดูทัดโดนละเนี่ยค่ะแต่พี่อดีตก็เลยดีได้ไหมนาก็เลยดีได้ไหมนาวเลยดีได้ไหมนาวเลยดีได้ลามาเวคู่เลยดีได้เช่นเดียวเวลุสุดเลยอดีตเดียสว่างอารีแต่ดีดีวิริยารีเอออารีก็ยาละเลยข้าจารอพิสุปันสัสสัพเช่นนี้เลยยูดิอันนันดิอารีก็ว่ามา ที่พิมพ์พิมพ์อ่ะใครต้องเลี้ยงบ้านเนี่ยเนี่ยท่านยาวปีเสด็จอุริยาเป็นยานุคนตู้จารอปิสุปันพิลาแล้วปิสุปันลุสุเรนียมาเลยเว้ปิสุปันกูน่าเลยอ่ะปิสุปันสุราคณะปิสุปันสุราชีคณะปิสุปันชีเลยตันเดดีปิสุปันชีเลยอัตตาปิสุปันชีปิสุปันมีมีชี อุบาเมฆุเตียวเวจิสาเรเชงานิสาวิเตียวเวมบีดีเดมยากาลาปัลลุดาปิสุปันโลกคอร์ดที่กาลายิตคุลงปิสุปันโลกคอร์ดอัลลูดคุเชงดคุมบีดีเดมยากาลาปัลลุดาปิสุปันเมฆุดาเดียนาไคปิสุปันโลกคอร์ดอ๋อพิสุญีดคุมบีดีวุสุญีดาตันเดดีปิสุปันอ๋อเชงไปมบีดีวุสุญีดาปิสุปันคณะปิสุปันจันโรเอรามิโมบุสาวนันลีดเจ็ด และลีเนทีวีดีไลเดสองนั่นลีดีไลเดไข่ปอลาระทักถ้าจารอคณะปิสุปันลูกคอยคุดีคุดชัดเดตันลีจารอไข่คลีเรียนพิวอาร์เอร่าจารอคณะปิสุปันเอริคณะปิสุปันจารอที่ชูเดสิกันเนบิโรยูดียากุโรพิคไข่ชูโรยานันเดียจารอพิคไข่ชูโรยาเอาเลยร้องสโลชินอุปมาเมย์ยาเรมยาบุสระกบังกุเซนะ ก็เลยโยเลวทำไว้ทำบีเอริเลยโยบีฮาลีกูดีเลยโยเนี่ยพยังไก่โลยามเนี่ยเนาะก็เลยโยเลวทำจริง
ท้องจีบีเอริเลนิวพิชานเลวโคเวลเลนิวโมกูดีเวลเลนิวเนี่ยพยัญชนะไหมไกโนยามนะเอ้ซีกูซีเนี่ยพยัญชนะดีหูลุสุราดีพิชไคกูตีลุมียาหูลุพิอระเนาะพิชไคกูตีลุมียาหูเอร่าจามุซีฮะนัซีมาพิชูจะซีมาพิชเดจะซีมาพิชดีด้วยจ้ะเชซีกูน้าซีกัดตีเรลุสุราดามะเชก้าวิธีซีกูน้าวิธีซีเนี่ยตีเรลุดาพิอระ เอริมาเลยเว้ยเต็นอยู่เต็นทาร์เรลูเรียสิเลยสิฮะพิเศษแต่คุณเนี่ยตัวเมื่อสุโรชินเมื่อสิ่งอายุงูมีนไล่เดมีนไล่เดค่ะมาอายุงเว้นลาไล่เดใช่ไหมนั่งกูเลสิเลสิเสียงเอาเนี่ยตัวนี่เลยบางเว้นสิ่งเดียวเว้นลาเรอายุงยามโมลุตัวเสียวดีเปียมาตัวเว้นลาเรอายุเนี่ยใจใครมูสังอายุตัวลูกตัวเลยลูกตัวบีโร่เสียงเนี่ยตัวเปียตัวละ ลูกตัวเนี่ยเชิงเลยมาลูกเห็นเลยมาตัวใกล้ๆเด็กเชิงเลยมาตัวเชิงเขาเนาะนอนตัวอะไรเนี่ยดีด้าวเว้นลูกคอยใกล้ๆเด็กเชิงเนาะลูกตัวเราลูกตัวเราสักเชียร์ยายนัวเราเปล่าเชียร์ยายนัวบีเราหน้าบีเราเจ็ดตัวเราเอร่าจ้าเราพอเว้นงานสำเร็จนะเว้นกูไปเสียแล้วก่อนอารมณ์พอเว้นตัวกูเจ็ดตัวอายุเนี่ยวัตถุเนี่ยส่งสีไล่เด็กเชิงเลยมาที่ใส่ตัวกูเจ็ดตัวเอริใส่ตัวกู พี่ปีเดียวมาไปดูลาโรสเลสี่ยาวลาเรอายุเด็กก้าวขึ้นไปเลยเนี่ยมโนราเราไม่สั่งสอนเป็นซาเราไม่สั่งสอนยาวละปอละเบี้ยนี่ยาวลาเราลูกยาวเราไม่อายุเนี่ยด้วยเลยข้ามาที่อ่ะพิเศษนี่เด็กคนนี้เนี่ยปอละเนาะเบี้ยนี่ปอละเราลูกเปลี่ยวลูกยังสาวดีเด็กข้ามาสาวเนี่ยเล่นเนี่ยจีไรเด็กข้าอันนั้นเบี้ยยาวลาเราลูกไม่จีวันละเอพีเบี้ยทว่า ไอ้ที่สองนั่นเลยอะไปยาวลาลาลงลงมีที่จะเจ้าเนี่ยพิจารณาลงไปเปลี่ยวลงยาไปยาลาลามาไม่เข้าก้องเงี้ยจ้าลาลาเลยไม่เอาดีเทียร์ทว่าลาลาเลยไม่เข้าเข้ากันละก้องเงี้ยเลยจ้ามาเอาดีเทียร์เลยทว่ามาเอาจูเรมาเลยสองนั่นไม่เชื่ออูเรมาเลยสองนั่นไม่เชื่อดีเรเลยเทมาเลยไม่เชื่อแกมาไม่เชื่อตัวเจ้าบ้องเลยเด็กขาดจูทว่าละทั้งหมดเจ้าเนี่ยพิจารณาไม่ยอมรู้สิแต่ยังสิ่งนี้คือการจิต ไอ้เดียสิ่งเรื่องมาแต่ยังมีดีแต่ยังเป็นสิ่งละเอ็ดข้าเดียร์จะรอดูว่าเทเรมาไม่วิโรมีทวันนี้ทำอะไรสิทธิ์ที่เรนเนาะถ้าอยู่อยู่สิ่งสโลชินพามาไม่ชิวเคยจิตตัวนี้เนี่ยเนี่ยชาบีโรไซจิเลยไซจิเลยมาด้วยมีทวันละเลยไม่เช่นเดียวกันเนาะเนี่ยบอกว่าเป็นอะไรอย่างละเนาะอาจารย์เจ้ามูล ยี่ยี่สุดเลยเจ้าเนี่ยป้องสัตว์ไปเลยเด็กขาดจ้าเนาะเจ้าเลยพิเศษคู่เขากันละเจ้าเนี่ยพิเศษละแกสวัสดีเลี้ยงสิมีมีท้องเองอ่ะที่เท่ามาเอามาอย่างนี้ไม่ใช่หรอกเลี้ยงสิมีท้องไรเด็กเชิงจ้าเนาะที่เลี้ยงเอาละถ้าเป็นเลี้ยงอะไรเอาละเราไม่รู้สิเจ้าเนี่ยไม่พิเศษละเบี้ยมาเลี้ยงอะไรเราไม่รู้นึกว่าดูเป็นน้ำปูนี่เราเปล่าเลยยังไม่ยังไม่เป็นยังไม่ปูนี่ เนาะแค่นี้ยังมาปองเลยมีเจ้าเนี่ยมามีเจ้ามาอันนี้ถ้ากูเป็นอะไรเนี่ยตัววัดยาดิสูบีรอเล่นอะไรเนี่ยตัววัดไปเปล่าละเอาเกล้าเอ้าตัววัดยาดิกูก็ยังปังไว้เจ้ามาเส้นยันเส้นอะไรเลยเช่นเล่นอะไรเนี่ยสิบเช้าเลยที่ได้เนี่ยปองเอ้าเป็นสัตว์เราเวชันสิ่งก็อายุเนี่ยที่ใกล้ผู้เจ้าอายุเนี่ยวัตถุสงสิ่งผู้เจ้าเป็นสัตว์เราเวชันสิ่งอายุงูเส้นยันเนี่ยสิ่งเลยปองละเลย ปอล่าบีโร่ยินเนสักคู่ยินใส่ปอล่ะปีเดียกันเล็กันเนี่ยใส่ปอล่ะสงสารเนี่ยใส่ปอล่ะบีโร่สมชาติใส่ปอล่ะปีอายุเยอะยาดะกองสุขันซาเนี่ยสองสุราปอล่ะเลยสองเย็นเอาไปมาสักคันเนี่ยทรายอยู่สุราปอล่ะปีเดียกันดีอายุแต่ด่างหักกงตัวเลยเอริวิธีใส่ดีเลยมาแต่คู่เนี่ยแต่คู่ประตูว่ามันดีเป็นซาดเราเวชันใส่กันเลยอ๋องั้นสิกะ วิธีพงศ์เสพเชื่อต่อมาแล้วตัวมันดีตัวเดียวเนี่ยเดียวด้วยแล้วไม่ดูด้วยแล้วไม่ดูพิเศษนี่เนี่ยตัวพิเศษนี่เนี่ยตัวตีแล้วไม่ดีตัวเนี่ยดูตีแล้วไม่ดีตัวเนี่ยชอบเปล่าตัวเสียชอบมันเอากระเป๋าลุยอะไรดาวนัทที่พิเศษเอาลูกคอยวิกระดาพิเศษนัทที่พิเศษไม่ใช่ตัวเรานอกมาตัวที่อาเช่นไหนสิ่งนี้เราไม่รู้ไม่ยาว สาวนั่งเลยเวจีโอจะเช็ดดีจะเช็ดปอเปล่าตัวนั้นเราถ้าสาวนั่งน่าหาเลยเราดีดูน่าหาปอละเลยเอ๊ะเรามีอะไรที่ใช่เลยเดีย
แต่คุณเนี่ยตะคุปีกะลาเลยสอมันดีไส้ดานี้อ่ะมาอันนี้เนี่ยผิดสินตะคุนี่เนี่ยตั้วไล่ตาปีชุบตั้วอ๋อไอ้นี่มาดองชื่อไส้กะนาวไส้กูตีไหนน่ะล่ะสอมันดีไหนตีไหนน่ะบ่าร้องสิน้าวแท้ทีโลวิธีไส้မျိုးดิเซ็งแก้เซ็งแก้ผิดละเนี่ยน้าววิธีไส้ดิก็ชื่อไส้ดิกูตีไหนเนี่ยแล้วถ้าโหชื่อไส้น้าวไส้หลุเปล่าล่ะวิธีไส้ที่ตะคุลงกูเปล่าล่ะไส้สุดาไส้ป้ายนี่อายชื่อ แกเจเนอเรเตอร์นี่ก็คือมีมูจาว่าเลยเว้ยมีขนาดขนาดเป็ดเลยสรุปเจเนอเรเตอร์เนี่ยมีโนจามันโนได้ดูเราไม่ดีว่าโนได้ดูดีมาบ่เนาะโนอะไรได้ขนาดเราไม่เลวละเอ็งยิ่งโมดาลีเลวละเลวเลยยิ่งมีป่วยละจ่ายนี่มาป่วยตลอดเลยเสียมาป่วยเอาเกล้าเอ้าเราไม่รู้เว้ยสิกาเลยที่รู้ เจเนอเรเตอร์เลยว่าปฏิญญาสวาพิบีโรมาที่อายุตีเดือนสุดแล้วก็ปอนาตุดเอาเราหาอายุไม่กูอุติท่าตามเสด็จเจ้าตีเดือนหรือเปล่าท่าเนาะถ้าว่าอันนี้เชื่อโปรเซสโลกชีวิตงานนี้พี่รู้เป็นเส้นนี้เป็นโปรเซสดีเสียที่รู้ตัวละเออเราเชื่อสิ่งนี้น้าสิ่งกูตีเดือนสุดแล้วเราวิธีสิ่งนี้ตีเดือนหรือที่รู้เว้ยไม่อ่ะสักคู่เชื่อสิ่งกูน้าสิ่งกูตีเดือนสวาเป็นสระเราวิจารสิ่งกูสักคู่วิญญาณสิ่งกูตีรำหัวกู ตามเรื่องสายสายกูตามสายกูเงี้ยสายตามเรื่องสายสายกับสายกูเงี้ยสายตามเรื่องสายกูตีรำหัวกูเนาะจ่าเลยเว้ยเชี่ยอมมาตาบุลูอัดเดบ่เออเรายุติยาจารอได้สายบีรอตีรู้ยาตีได้ก็นาฬิกาตีมาอดีตเนี่ยเนี่ยตัดดีวิริยะเปียญาอุศิธาเรนางานอีตีอ่ะเออเราเชื่อกูเชื่อเรื่องข้ามาเชื่อเชื่อใครเคลียร์กูเชื่อรู้ยา พิชัยชูพิชัยชูสระพิสุบันตะคูเปล่าเนาะเออสิพิชัยกูน้าวสิตะคูอันนี้ชูรู้ไม่ยากบุเออตัวต่อเลยเว้ยพิสุบันลูกเปล่าเว้ยตัวต่อเช่นนี้เลยสิน้าวสิการนี้วิโรอ๋อตัวต่อเช่นทับลาตัวต่อใหญ่ตัวเนี่ยขันน้าวพิชลาเนี่ยสิการนี้ตีละตัวต่อเช่นนี้ตรงตีว่ามันละมันตีกูเนาะที่รู้สูรละเออสิการพิชตัวเราหนังกันไล่ตีนี่ละที่เป็นตัวเต็มบุลูกเปล่า เอ้ปิสุบันสัสสะปิสุบันสัสสะลูกเบี้ยนี่จะไปเมลูเบลูปิสุบันสัทธารงสุราหุรนาเลยอังปัตตาบุลูอันเดปอเบี้ยนอะไรเราเรื่องเลี้ยเบี้ยนอะไรเนี่ยปิสุบันสัสสะเขากันปิสุบันเตะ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 เบลูเตะมาโรเนาะอาชาเย็นเตะเตะมาละเดี๋ยวมาฮอกูเนาะพิสินตะคูตีเตะตะโมเบี้ยเบี้ยแกก้าวมีเสียกะจารีเวมลาเกะปิสุบัน เอ้ไรกูชีวิตเราชีวิตสุดเอกามาพิจารณาแล้วมีเนี่ยพิจารณาแล้วมีเนี่ยอะไรขนาดอะไรใครเคลียร์ได้ใครเคลียร์ได้มีนั่นอะไรพิจารณาแล้วมีอะไรได้พิจารณาแล้วมีอะไรได้พิจารณาแล้วมีนั่นอะไรพิจารณาแล้วมีอะไรได้พิจารณาแล้วมีนั่นอะไรพิจารณาแล้วมีอะไรได้พิจารณาแล้วมีนั่นอะไรพิจารณาแล้วมีอะไรได้พิจารณาแล้วมีนั่นอะไรพิจารณาแล้วมีอะไรได้พิจารณาแล้วมีนั่นอะไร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 พิจารณา
ตีได้ใส่เลยอ่ะตั้งจันนี่ทําไม่ออกผู้ตีได้ใส่เลยอ่ะตั้งจันนี่ทําอยู่ที่ยุทธยาฤทธิ์ผิดแต่คาตัวผิดไข่กะเลฤทธิ์ตีๆๆๆๆแล้วขณะอเนเนี่ยอกนองตีตัวกวยๆๆๆตีไปဆိုတဲ့အခါကျတော့အဲ့ဒါတွေကဖြစ်ไข่ကလေးတွေတီးတယ်ပြက်ไข่ကလေးတွေခဏလေးအတိုင်းထိုးရင်းရေးတီးနိုင်လာပြီဖြစ်တိုင်းဖြစ်တိုင်းခဏတိုင်းခဏတိုင်းကိုတီးလာနိုင်တယ်ဆိုတဲ့ ที่สวนอาตะคู่ยาลาไปဆိုလို့ရှိရင်သူကဖြစ်ไข่တိုင်းဖြစ်ไข่တိုင်းไล่ကိုตีနေတဲ့အခါကျတော့သူကဘာဖြစ်လာတော့ဆိုဖြစ်ไข่တိုင်းตีနေသည်အတွက်ကြောင့်သူစိတ်ဟာတခြားအာယုံပဲရောက်မသွားဘူးဖြစ်မှုပြတ်မှုဆိုတဲ့ဒီခဏလေးပုံမှာပဲရောက်နေသည်အတွက်ကြောင့်ဒါကိုခဏိကသမารီလို့ခေါ်တယ်ခဏိကသမารီဆိုတာခဏလေးဖြစ်ပြီးပြတ်သွားတာကိုပြောတာမဟုတ်ဘူး ခဏအခိုက်ကလေးတွေအခိုက်ကလေးတွေကိုတိလိုက်တဲ့အခါအခိုက်ပေါင်းများစွာတိတဲ့အခါအများကြီးဖြစ်သွားတယ်။စွန့်အားတွေပြည့်သွားတယ်။ဒါကိုခဏိကသမารီလို့ပြောတာနော်။အဲခဏိကသမารီအယူဆရလဲအမျိုးမျိုးရှိတယ်။မျိုးမျိုးရှိတယ်။စာပေတဲကိုတေချာကြည့်လိုက်လို့ရှိရင်ဒါထင်ရှား။ဖြစ်တဲ့အခိုက်ကလေးကိုတိတယ်။အဲ့ဒီတိတဲ့အခိုက်ပေါင်းကလည်းဖြစ်ไข่တရားရှင်းတိไข่လည်းတရားရှိသွား။နော်။တရားလုံးလုံးစင်စက်မပြတ်
เดี๋ยวสุรอาศิบอกได้ยังเนี่ยดีแล้วเจ้าเราเข้าฟูคณิกาตมารีสุราเอ้ยขณะนี้ตีไหลวินเอาเจ้าตัวนั้นทำยุบเจ้าเราเข้าฟูเนาะเอ้ยอายุงานเลยพิเศษใครคลีตีเด็กใส่กันเลยใครคลีที่ใครเป่ามียาสวาพิเศษตัวอะไรข้าเจ้าเนาะนี่ยาทองชีตัวอะไรข้าเจ้าถ้าตมารีสว่างอาหารเดี๋ยวเลสับเชิดลานีไปจ้ะ คณิกะตมารีสุราเนี่ยสร้างอาบีเดตมารีที่กุศลกันจะว่าวิบัตินาอาทอลุชินีอุปสาระตมารีไม่ใช่เจนีอปนาตมารีไม่ใช่เจนีอุปสาระตมารีสุราสานักการีเดตมารีกุศลอปนาตมารีสุราสันตมารีกุศลเอริอุปสาระตมารีอปนาตมารีไม่ใช่เจนีไข่ป้อมยามยาสวาโกเส้นเส้นแบบเนี้ยอายุนี้ผมมาใส่ใจเดตมารี ชีวิสุรเสียงวิบัตินาพิเศษเอเดลเล่ามามาจาวุเอริตมารีมิโอมาไม่ใช่วุเสียงวิบัตินามาพิเศษผู้เดชสาเปจังอ่ะเท่าท่าชีลาสักชีเลยนาฮิคณิกาตมารีวินาวิบัตินานามะตัมบวติทุรติการิมาวิโดริเมมหาติการุตชาติการิมาดิลเวเจตานะคณิกาตมารีวินาคณิกาตมารีมาปาเวเร น้าวิปัตนาตัมโมเอติวิปัตนามาพิพูเรเนื้อส่วนของคณิกาตมารีเราเชื่อไหมอุปสาระตมารีอปนาตมารีไม่ใช่เจนนี้คณิกาตมารีเชื่อวิปัตนาพิเศษคณิกาตมารีมาไม่ใช่ผู้เสวยวิปัตนามาพิพูรูปเดียวแล้วตมารีก็จะช่วยจานิมาต้องมีอุปยาอภิรมัตถะเดงหาจานจารอุปสาระตมารีอปนาตมารีวัดีนาดูวิโรบีตมารีเสด็จวิโดรีนามาสุขีโร ตมารีนักคู่เรียบแบบยาอุสาระตมารีอปนาตมารีนักคู่เสด็จวิโดดีดูที่รูปย่อละตัวต่อคณิกาตมารีอ่ะอดีตเนี่ยเนี่ยตาจังมุเอ้ตัวต่อตมารีต้องมีอุปยาเลยอัฐตาลีนีเชกธรรมะจ้าพาบยาโรสตมารีต้องมีคณิกาตมารีอุสาระตมารีอปนาตมารีคณิกาตมารีสุราวิปัตนาเตเต วิปัสสนาเจเนปุกุตเตเตคณิกาตมารีเนี่ยต้องเชื่อเอเดลูวามะโหบุสุยสันเดียวเชื่อว่าอัตถุเรงาอุสาระตมารีกันเนี่ยวิปัสสนาคุโรยาเลยอปนาตมารีกันเนี่ยวิปัสสนาคุโรยาเลยอปนาตมารีเลยมาเล่าหูอ๋อนะอุปสาระตมารีเลยอัมทุไม่ยาเสวุอปนาตมารีเลยไม่ยาหูวิปัสสนาเตเตคู่เมื่อสุยคณิกาตมารีเชื่อจันทุสุลุระเนาะเอริคณิกาตมารีสว่างอาเนี่ยวิปัสสนาเชื่อตัวเอง ปาริลาโรสพิเดอไข่ดีเมียนลาเรเปียตัวเรอไข่ดีเมียนลาเรตู้ไข่เลนตู้เมียนลาเรกาตมารีเดียเดลเลสับเชลลาวิเศษสว่างอาเปียตัวเรตัวเอร่าจะว่าอุริยาบียัญเชื่อไปนู้ดีสว่างอาเปียกูเชื่อลาเรกาจระสว่างอาเปียเอร่าวิปัตนาหนูเนี่ยเดเรเฉยไหมเลยมา วิปัสสนุปกิณิตาเสวาสุระอันเลี้ยงในปอลาราโรเนาะตมารีดีกองลาราโรชั้นสามูรีปูมีลาราเนียนในเทลาราโรตัดดีรีปูกองลาราโรสุระเชนีมิวมิวเชลาเรคามาเตียทุเดปุกวะตุกุตุเตียรุเตียมียนุเทนตัวบีโรเอรินีอาลีเนชินนัตตัวลุเชนลันยัตตัวเชมดูโรเอร่าจะว่าโลวิปัสสนุปกิณิตาโลคอเรอันเลี้ยงตัวบีโร ตาลีตัวตายอะไรเดี๋ยวสวยเสียมดูรอบีอ่ะถ้าเรียกวิปัสสนาอายุมโหฟูเร่ใส่จอมเชื่อปนอะไรดีเชื่อปนอะไรวิปัสสนาใส่จอมเชื่อปนอะไรเช่นนี้ยันอินาเช่นนี้กูตัวยังไม่รำมาส่งในบุปผาเนตุรงสวยดีโตจิโกพิจารณาตัวอะไรขามาอยู่ว่าไม่ยากเห็นรำมาจัดดีพันนิทาเรียวอะไรอยู่ว่าอยากไปดูเทียนบีโร ดีนารินยัดเดือดดูฮะรู้สาขาอะไรรู้ไหมพ่อเอรินี่อันนี้เมตันเดียบยันเลยต่อมาไปเนาะเสียไม่โดนนะเอร์ก็การีก็เที่ยวมีเอาพันเซนทาร์เรียรินาพิเศษเสียมันมหัศดีวูเสียมันเสียไปสี่เดือนแล้วการลำการลำมหัศดีวูงาตัวเรื่องลำหัวดูการลำมาพิเศษนี่เดการมาลำมันสมิโรเสียสับปีการีกูคิวมาใส่ไปเนี่ยเสียสับตอนไหนปีสุด ยันตังแค่เมื่อเด็กปุริยาญาณได้คุยยาละยาลาโรเอริยานิสสบิดวาระขาจารอเพ่งอาญาสุรพิลา
ชิดทับเจตาเรียนี่พี่รอมีนอนอาจีระแต่ที่เรียนแล้วได้กาวนาเลยเป็นยาแล้วได้กาวนาอามารีสังสมุเรียนแล้วเทลาเลยสุดแรกข้าจะเปลี่ยนมือเรือด้วยเทลาสติละเทลาสติละเนี่ยข้าจะเป็นงานยังรู้สึกเสียงยังแต่เราเป็นงานยังยาวตัววิสุเรียเป็นโง่หนามาอันนี้สัตยาประมาโกดีท่านเอาส่งเสร็จอันนี้สัยเราส่งเสร็จอ่ะเปลี่ยนดีที่แบบนี้นะเปลี่ยนทางเราแบบนี้เนาะ ที่เราสรุปเพียงงานยังยากตัวเลยเพียงงานยังยากตัวเลยสิถ้าเล็กขนาดยังต้องกูมาช่วยที่ยาวตัววิ่งเราเยอะเลยเนาะเอาเลยเราสรุปในสามยี่เดียวกันยี่เนี่ยนัดดามยี่เนี่ยถ้าสั้นเลยเจ้าในสั้นการเดียวกันยันเดียวกันเดินหน้าตายาสามยาในสั้นเพื่อนลูกศิษย์เดียวกันไหมเดียวกันเพื่อนเนี่ยนัดดามไปเลยแต่คุณเนี่ยคือสั้นสั้นไปเลยตีเลยยากแกก้าวมีเอ็นลู เพียงงานยังยากตัววิสุทธิ์ธรรมยันตันเนี่ยวิปัสสนาญาณพิจิตรเจ้าเราไปหลาเรื่อยวิปัสสนาญาณนี่จ้ารู้ตั้งขาราดีพอมาชุ่มยันตรงนั้นมือเลยดีไปกวาดตัวนี่สาธุคำเขาดอกไอ้จ้าเนาะชุ่มยันตรงนั้นมือเลยกวาดเลยแล้วกวาดแล้วองค์สุดแรกก็จะเลือกเส้นนี้เลยชุดนั้นนี่กูเราสมมาอภิเษกที่เป็นเนี่ยละเนี่ยข้าจ้ารู้บาปเจ็ดเจ้าเสียกองไอ้ทวารลาลุตีละ ที่เอสเฟตเนี่ยละเต็งคาราเดียรีบอกมาดูมีมงเนี่ยในกรุงอาบเชตับเชตับเป็นยังไงดิเราเจ้าเสียกองวันดูมาดิวนะเราจะรอเจ้าเสียกองไอ้ทวารลาลุมีนละลุเสียงไปยังเนี่ยเชตับดาวไปยังเนี่ยเราคอยเจ้าเสียกองเนาะไปยังเนี่ยมันดันยานาจีลาลุตีเด็กอาดีโนวานเนี่ยตายาเสียสุราตะคุมาชามด้วยมาละพอละไรเจ้าตัวอะไรเช็ดเช่นเปลี่ยนนี่ได้สุราดีบอกมาจินัสเสีย ที่วันตาเสียจินุเสียตะคุมาชามเดือบในวิญญาณเนี่ยจินนั่นผู้รีบามาเมียเกิดวิญญาณเช่นไรเลยค่ะอันนี้เนี่ยเส้นเนี่ยนะยิ่งเวียเสียรีเช่นไรยิ่งเวียเสียรีเช่นไรเลยค่ะจ้ะแล้วก็ลู่รีฮะยิ่งเวียวิสุยมาท้าเจ้าหนุ่มเลยก็เอ็นเอามาไปซีดูอดอมเวมุสุมาแล้วไม่บ่มในตัวเท่ายิ่งเวียรีสุดเอาเงินมาลูกเจ้าหนุ่มวิสุยเปียถามไปเลย อากูเลี้ยงนั่นมาเป็นคาราดิอารีเจ้าเสียจีรีเวอเปียดีเวตายาเสียตะคุ่มว่ากองตะคุ่มว่าไม่ใช่เราสุดเปียโพชูซานะแต่ลุชเชนละมั่วสิทุกเมียดลุชเชนละลุลุยลุจ้าวเสียเจนเนี่ยเป็นลุลุยลุบามเลยลุเซนซานะปฏิเดินขันยาเอเดินคาราดิอารีบอกมาเราสงจารีขันยาเราอ๋อพี่มูพี่มูเนี่ยที่เดินคาราดิอารีเดี๋ยวว่าที่ใจเมลุสิเสียคนอะไรมาลุเจ้าเสียจีรีลุดุยร้ายเลยมาลาโรกูเจ้าเสียจีรีลุเลยมาดุยโรกู เขากันละอันนี้ยี่ลูเลยมาดุยโรกูพี่เราหญิงวิเศษก้าวไล่ท้าลูเลยมาดุยโรกูมาดุยลาโรกูตึงคาราดิอารีพอมาตัวนี่ท้าจ้าลาพี่เราถ้าปอบูด้าชาหนีเดินบอบเชนลาเรก้าตึงคารุเบคันยามเชตัวเลยเอริตึงคาราดิพอมาอดีญันเนี่ยอดีญันยันตังลาเรก้าคิวมาใส่ดอก คือไม่ใช่แบบนั้นเต็งคาระโซย่าเต็งคาระรีอารมณ์ชงเยียดได้บางกูชัดจังละเด็กอดีตยามอยู่ตะคุบเชลลาบีสุเรฆาใจถ้าวิปัสสนาญาณเนี่ยมาช่วยได้เพียงแต่เต็งคารุเบกัญญ์เราคอยเอริเต็งคารุเบกัญญ์ยันตังลาบีสุเรฆามาเราสมะอนุโลมัญญ์สุเรปองกูตราลีตะคุบปอละเนาะที่เต็งคารุเบกัญญ์ก็เป็นอนุโลมัญญ์กูรอมัยสุยคุเป็นการเนี่ยที่เป็นการเช่นนี้ เต็งคารุเบกัญญ์ก็รีเมนเล่านะที่เป็นกังมาเป็นสิ่งเนี่ยเต็งคาราดีชี้นี่แหละที่เป็นกังเต็งคาราดีลงว่าเนี่ยตัวเราเป็นกังลุกเสียใช่ไหมคุยชาวิโดมเนี่ยละเนี่ยละเรื่องข้าจารอที่เป็นกังนี่มันเนี่ยละเราเป็นกังกู้บุญเป็นดราลีดูละไอ้ที่กู้บุญเป็นดราลีอันนี้เนี่ยพาวเวนละเราที่เต็งคาราดีอะไรกูว่าชูยันชูยันเนี่ยพาเชลล่าสุอนุโลมัญญาสับปอละ ปอลายเด็กขามาที่นุโลมัญญาญาลาลุเชนตุกันเล่ามาสู้ดอกกุฎรบุสุเรนิยาจารอคุเบกังกุมเนียบีในกังกุมเนียบีดุสุระเอริเชงานีบีดอกตุกันีบีดอกมาเช็คไปเลยด่ะเต็งคาราดีโชคเดนิยาสุระชีเดสุระมาเช็คกันเลยเลยปอยเจ้าเลยลงถ้าบอกปอยจ้าเลยลูกจ้าเลยด่ะจ้าเลยด่ะในเดียร์เนี่ย กูจะรู้เลยชาวไทยว่าปอล่าเราสอนเราก็จะรู้ว่าเขาเป็นการเมสเซจคือปอล่าเนี่ยตัวสอนอ่านเนี่ยวิปัสสนาญาณเนี่ยเชิงอวานเนี่ย
นั่นสิปล่อยได้ทันเนี่ยเพียงเนี่ยพวกกันก็พยักหน้าอย่างตัวนั่นลูกเสียตัวเลยป้อเอริเฉยเลยมาเปรี้ยเสียชีวิตกิริยาหรือเปรี้ยตัวเลยตอนนั้นพี่เด็กที่เนี่ยวิศกรรมสาเปรี้ยแต่กระนั้นพี่ลูกศิษย์กามาระกันยามาระที่อาบโยต้องเล่าเด่นแล้วว่าเราจะมัวรีอาบโยต้องเล่าเด่นอันนั้นพี่กามาระกันเนี่ยยามาระลงว่าเพี้ยชาเป็นไรเดียร์ยานาพี่เด็กขัดใจในกิริยาหรือกงเพี้ยชาเป็นไรเดียร์รัตเมชาเอริลู กิริยาดีกูเลิกกับเพื่อไรเดียกันจ้ะน่าสงสารรัตเมรัตโพสุเนี่ยรัตเมสุเนี่ยน่าสงสารสิ่งกูยับตัวบีสิ่งน่าแค่เพื่อเสียกิริยาไม่ใช่หรอกเอริลูวิปัสสนาญาณสอนอันเนี่ยตัวละเอริมาคนนั้นวิปัสสนาชื่อนี่เราตั้งเล็กขนาดลูกคอเลยวิปัสสนาญาณยินตันบีโร่ก็จะรู้ว่าเชื่อใจอะไรลูกเขาไปกันกูยับตัวละเต็งคาราดีกันนี่สุดเต็งคาราดีกัน แพ้บีโร่เต็งคาราดีกูต้องเป็นไรบีโร่เต็งคาราชูเดนในบางมูกูตัวนั้นจะเราวิวัฒนาทุกคนเอ็ดอาจารย์เราวิวัฒนาไม่ใช่ปอล่ะเอริวิวัฒนาไม่ใช่ปอล่ะบีเดนเราไม่ใช่กับเช่นจู่ทุกไรด่าเอ็ดอาจารย์เราปาริตตูดีเนาะสิ่งเจริญเมตยาพูดยาปอล่ะเจมส์เนี่ยปอปอล่ะบีบีสุดเลยใช่ไหมเปลี่ยนเส้นซาร์เลยเนาะ เปลี่ยนเส้นทางเลยฮะแต่คุณเปลี่ยนปอล่ะเต็งคาระอู่เปลี่ยนบีโร่เส้นทางอะไรเดี๋ยวจ้าก็เป็นส่วนขนาดยานแล้วก่อนเอร่าโกดีจินเซนเลยเด็กคนนี้เนี่ยถ้าเกิดเราเปลี่ยนปฏิปัตนาเปลี่ยนเส้นทางก็อยากให้คุณลากให้เรื่องเปลี่ยนด้วยนะเอร่าเป็นส่วนขนาดยานแล้วก่อนทีนี้เนี่ยเว้เต็งคาระเดียร์เรื่องน้องยาวบีโร่ ที่ทะเลวันนี้อนาบันนัตติโกเชคันบีโรเชนเอกาปัทมาสโลกาสองที่ปงสันเนตัวเลยแต่อนาบันนัตติโตจันลาอัตถกถาก็เช่นเดียเช่นเนี่ยอันนี้กรรมฐานที่ยาเลตุยอัตโธปงอุปยอบยาลับเสร็จปอเนาะสาดุยอันนี้เนี่ยปัทมาเตนจามัตตาจาเตนจามัตตาบีเดคามากูกรังเลตุยพิอังจุสาอัตโธปงลวดสาดุยชีดังหู ก็ช่วยเลยสาขาเนี่ยลูกเยอะจ้ะสาขาหน้ามหัศบ้านเนาะเช่นอันนั้นเราสัตว์ตาเป็นสิ่งเช่นอันนั้นสาขาอย่างละสาขาหน้ามหัศบ้านสัญญาณสิ่งใดข้ามมาเรื่องมันเนี่ยสุดที่ละอันนี้ว่าส่วนมาจีกูมันเทนเนี่ยฮอลุบิโอเก่าอย่างไรจีนุบิโอเก่าอย่างไรปกติอยู่เช่นมันดีพี่เนาะเออโหฮะเก่าโน่นดีฮะเก่าโน่นพูดยาเก่าเนี่ยทีเดียวมันเก่าเนี่ยเออเรื่องเลย เสียอเมียวมิวของหมอวิโรจน์หมอหมอเนี่ยเสียชาเนี่ยเด็กขาปุถุชนเนี่ยเด็กขาเว้ยอะไรเออกูกูเลยตีอ่ะช่วยสั่งอัตโนมัติกูกูเลยตีมาตีอ่ะตีอ่ะสิ่งนั้นแล้วมาตีอ่ะนี่ก็เลยเรื่องเจ้าเนี่ยเรื่องจุดเส้นเดียร์ตีอ่ะโน้ว่ะนี่เออแต่เรื่องตีอ่ะโน้ว่ะตีอ่ะโน้มาสั่งบอกละเฮ้ยเจ้าจะบอกว่า อันมันดีเลยพวกคนเดียวฮะกูเข้าถ้าเลยดีเลยกูไม่เข้าถ้าเลยดีสามพันห้าร้อยสิบกูเข้าถ้าดีเลยกูไม่เข้าถ้าดีเลยเพราะอะไรขันเดียร์ชิมาโร่เนาะเออสามพันห้าร้อยลูกเดียร์พี่เอาเนี่ยสกามิโอพิเศษนี่เด็ดอะไรพี่สักคันเนี่ยสักคันเนี่ยสามพันห้าร้อยลูกเดียร์เออดูว่าเลยอุกมาลีเบียร์เดียร์เดียร์เราเก่าเนี่ยปุ่นทีไรยิ่งสาวเราจัดจ้าพยายามจงสาวเราขอเรื่องชีวิตว่าไงเนาะจะอุดรีเดียร์ปะคุกเดียร์เออลูกมาพี่เอาจ้าเราว่าหู
ถ้ามีว่ามาเปลี่ยวได้ผู้บ่เนาะกุศลเนี่ยกูลบนี่ชาสาเดนเนี่ยผู้ว่าแล้วเตี้ยเออสาเลยเว้ยเยจีเดเต็นจามผู้ดิเยจีเต็นจามผู้ไม่ใช่ด้วยสิทีนี้สนิทดิเปลี่ยวไปมันลบดีบ่ดีไหนมั้งไม่ดีไหนแกเสือดวงพยายามดูแลเด็กดีหรอผู้นี่ชาละยากหรือเปล่าดูแลเด็กผู้นะแกเจ้าเด็กเป็นน้ำมันสิเสือดวงพยายาม เด็กอยู่เป็นน้ำมันสิตีเรื่องดูย้ายหลานเนี่ยเด้อเสือกงมาเต้าเด็กอยู่สิ่งเดียวทำไมพัฒนาเรื่องดูมาตีเสือกงยังเลี้ยวเวชทุสานอ๋อวัยอะไรกันสาพัฒนาเรื่องดูมาตีเลยพยายามเนี่ยสิ่งเดียวสิ่งคนนี้เรื่องดูไม่ได้บุเอร่าอยู่เลยสาเป็นเนี่ยลูกปุ่ดีเลยลูกจะลูกเยอะจังนะยังงูมีเรื่องนี้ไปดูยังงูมีเจ้าหนี้จะมาตีอะไรยังงูมีเจ้าหนี้จะมาตีเลย เออทำไมยังพัฒนาเรื่องปุ๊กว่าปุ๊ดีเออเราไม่รู้เลยพิจารณาคุณแต่เอาเต็นท่าเรื่องปุ๊กว่าปุ๊ดีเลยดูดูเยอะนะเนาะ
Yasavyaga, Putila Yahanigu, Dusa Putila Lukora, Dusa Datahu, Tinji Nilu, Yasavya, Dugre Piora, Satalu Shochara, Mahofu, Lodenau, Malolu Shocha, Eda Ule Dita. Tu Loame Logu, Malofu, Loame Logu, Malolu, Dosa Me Alagalu, Go Loameha, Pima Mabi, Telandaza. ပြောကြတယ်မဟုတ်လားမိသားစုတွေထဲမှာလည်းကိုကိုအလုဒ္ဓမတရားဖြစ်စေကိုကလေးတွေဟာပဲဖြစ်စေတခုတဏှာညှိထားလို့ရှင်အပြစ်တင်ညာမှာပဲပေါ့အလုဒ္ဓခုပြီးအောင်မလုပ်ဘူးဆိုရင်ပြစ်တင်ခါမှာပဲပေါ့ဒါအပြစ်တင်နေဆိုတာအဲ့ဒီသဘောနဲ့ပြစ်တင်တာယသဗျာကစတန်လို့ပုထိလံကိုရှုတ်ချတာမဟုတ်ဘူးအဲ့ဒါကိုဒီလိုပြောမှပုထိလံသဘောပေါက်မှာမဟုတ်ဒီလိုပြောတာ ຈັນນະນິຍາດີມາຈິຍັດສາພະຍາຍະຫັນດໍດີກູຊິມ້ານແນ່ຄັນນະມັດຕິກູຈင်းຕີລະຊິແດນະມັດນິພໍທຸດາຊິແດບໍທຸດາຊິແດປົກກະວ່າຕຸດະພຸດທະດີລູຕ້ອງຮ້ອງແກ່ດາຍັດສາພະຍາເນາະພຸດທະສືແນ່ນແນ່ຕ້ອງມາຕັດປີລະບໍທຸດາຊິຍຕຸດະພຸດທະດີລູສູດາເອດາຈັ່ງບໍ່ລະໂຫສະກະລົງນີ້ຕະຄູແດແນ່ໂຫອະໄດເວອະເສມັນກູມາຢູ່ທັດລຸຊິຍອັດຕໍດຸກຂະຍາດັດແດເນາະ Interpretation problem no call. But up yan net a mari, cow you teddy, web mamuri, Tamuria, machine move on, no? Eh, Dajamuru, can't hire yet a bit mahopu, malota yet a bit, malode a bit. Eddie malode a bit good, that day a bit do ten bit of Mata on low in Pobasovi, Ula, Bosoma, oh, Naguama, who adon ya uru yoga and some that bo domaja pseudoma, oh. Dilu Solura, no? เออไอ้ห่าโหล้วๆมาๆไม่ผิดสิกูกรรมธรรมอาเยจิเลยพอแกนี่มาดิโลวิปัสสนาญาณอสังเสร็จเนี่ยขึ้นไล่ได้อาการมาနောက်ဆုံးมาญาณเส้นนี่อสังเสร็จตัดไปแล้วอรัตตมัยอรัตตโพธิยောက်ไปเลยส่วนถ้าอานาปานะอสังเสร็จทุกข์เนี่ยกรรมฐานทุกข์เนี่ยอโจญญ์ที่ปิปิวะวะยะได้หลุญัสสอพะยาปฐมสตุกข์อันนี้เนี่ยดิโลขอบอกให้ล่ะเนาะ နောက်ရကြတော့မှဒါကိုနားလည်ပြီးအခြေခံနားလည်လို့ရှင်ဉာဏ်နဲ့ဟာတွေကတိုက်ပြီးတော့မခဲရင်တော့ပုံစံညင်းတူတယ်အဲ့တော့ဒုတိယစတုတ်ကတတိယစတုတ်ကစတုတ်ထစတုတ်ကလို့ဆိုရင်ဉာဏ်နဲ့ဆက်နှစ်ခုနောက်ရညာဆက်ဟောပြီးတော့ဒီတပ္ပဌာကျင့်စဉ်ကိုအရဗနတ္တိကျင့်စဉ်ကိုချင်းချင်းဖြစ်ဒီတတိပ္ပဌာလေးပါးကျင့်ပြီးဖြစ်သွားဖို့ တတိပ္ပဏလေးပါးခြင်းခြင်းဖြင့်ဘုဇင်ခုနှစ်ပါးပါဝင်သွားဖို့ဘုဇင်ခုနှစ်ပါးခြင်းခြင်းဖြင့်ဝိဇ္ဇာဝိမုတ်တိဆိုရဲမဲ့ဖို့ရဖို့ဒီကနေ့တွင်ပဲဒီထဲမှာသဘောအားဖြင့်တော့ပါသွားပြီမဲ့ဖို့ရတာဒီလမ်းကြောင်းနဲ့ပဲသွားတာပဲဟုတ်ကဲ့သဘောအားဖြင့်ပါသွားပြီသို့တော့မြတ်စွာဘုရားရဲ့ဒေသနာအစဉ်တိုင်းလက်ဖြင့်ကကြတော့မှဒါအပြီးတတ်ကိုဟောပြီးမှာဖြစ်တယ်ဒါကြောင့်တရ
ကိုယ်စီကိုယ်စီသဘောကြပြီးကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်း ကေမေတ္တာပို့ရအောင်တတ္တဝါများစွာမေတ္တာများစွာဖေးရန်ကွာဖေးရန်ကွာချမ်းသာကြပါစေချမ်းသာကြပါစေမေတ္တာရေချမ်းမေတ္တာရေချမ်းသုံးငါဖြံသုံးငါဖြံငြိမ်းချမ်းကြပါစေငြိမ်းချမ်းကြပါစေ ငြိမ်းချမ်းကြပါစေငြိမ်းချမ်းကြပါစေသစ္စာဓမ္မသစ္စာဓမ္မစိတ်ချမ်းသာစိတ်ချမ်းသာဒုယဆန္ဒပြေပါစေဒုယဆန္ဒပြေပါစေသစ္စာဓမ္မသစ္စာဓမ္မစိတ်ချမ်းသာစိတ်ချမ်းသာဒုယဆန္ဒပြေပါစေဒုယဆန္ဒပြေပါစေဘုံလန္တဒုက္ခပင်ကစ္စာမေတ္တာပုံနေတုသင်္ကမ
Manodra zita vedam bawa yandu dukhanaka. Meda bone indu tingama. Subambo at midadahu. Yam yu bawang wilamene yam yin shayo bonso ya jenya. Tavedan jeme odong. Nozom yaza tatuado e. Manodra dim yam yapsu sin eji lindi. Yisim jitin singalodi udo ye aini adwenai. Dukkha bhingasa sintavara imya chinta daya puenlan chanda dukkha diudo kumodra javanodi polanda wanta shenyu umong nulia chinu wejo umpupuenya gongni shive dukkha naga leo lide yoshet tenjam pidiri hudo yananodi bawa yandu kongswambadwe chanlan yu nija vase gongdadi.